SPR9 న్యూస్ ప్రతిక్షణం ప్రజాగళం. నమస్తే, SPR9 న్యూస్కి స్వాగతం. ఈరోజు వార్తల్లోని ముఖ్యాంశాలు. శివాలయంలో పడగ విప్పి నిల్చున్న నాగుబాములు. నెల్లూరు జిల్లా మనుబోలు చెర్లోపల్లి రైల్వే గేట్ సమీపంలోని విశ్వనాథ స్వామి ఆలయంలో ఘటన. నాగుల చవితి రోజు అద్భుత దృశ్యం చోటు చేసుకుంది. నెల్లూరు జిల్లా మనుబోలు చెర్లోపల్లి రైల్వే గేట్ సమీపంలో ఉన్న విశ్వనాథ స్వామి దేవస్థానంలో ఉదయం ప్రత్యేక పూజలు నిర్వహిస్తున్న సమయంలో ఆలయ ప్రాంగణంలోకి వచ్చిన 2 నాగుబాములు నేరుగా శివలింగం పైకి వెళ్ళి అక్కడ పడగ విప్పి నిల్చున్నాయి. అయితే కార్తీక మాసంలో ఆలయంలోకి సర్పాలు ప్రవేశించటం ఇది కేవలం దేవతా సర్పాలకు మాత్రమే సాధ్యమంటున్నారు భక్తులు. ఇందుకు సంబంధించిన వీడియో సోషల్ మీడియాలో వైరల్గా మారింది. కపర్ధినే చ యూయప్త కేశాయ చ నమః సహస్రాక్షాయ చ శతధన్వనే చ నమః